그런 식으로 자꾸 이상한 수치 들이대면 이상한 정말 곤란하죠. 오늘도 우리 전 변호사님은 화가 나셨네요. 법인세 좀 원상복구 또는 증세하자. OECD 평균 수준으로. 그럼 1년에 15조 정도 거둘 수 있다. 아니 잠깐만요. 그래 설정대로 수치라고 얘기하면 안 돼요. 기업도 아니신데 뭘 그리 흥분을. 아니죠. 수치는 우리가 있으면 안 되는 겁니다. 500억 이상 440개 기업에 대해서 500억 이상 영업이익에 대해서 8% 증세하면요. 8%를 증세를 내요? 그래봤자 OECD 평균밖에 안 됩니다. 영국 법인세가 얼마인지 알아요? 독일이 얼마인데요? 우리나라 10대 재벌이요. 법인세를 실효세율이 11% 내고 있어요. 지금 실효세율이 비과세 감면을 축소를 해서 실효세율이 지금 16점 몇 %입니다. 평균치가 그렇고 10대 재벌이 11%라니까요. 기재부 세제실장에게 전화해서 물어보고 답변을 하세요. 그거 말씀하세요. 그런 식으로 자꾸 이상한 수치 들이대면 정말 곤란하죠. 자, 이상한 수치는 아니고요. 역시 수치 중에 수치네요. 구독과 좋아요 잊지 마세요.